อัดแก้วกิ๋นแหนงใจ๋ นึกของตานยามนาย ปี้น้องศรัทธาก็มีจิตใจ๋ผ่องแผ้ว ผู้ฮับก็มีศีล มีบ่มีมลทินแปดเปื้อน ศรัทธาก็หื้อตานใจ๋บานผ่องแผ้ว บ่กั๋วได้หมดได้เสี้ยง ทรัพย์สินเงินทองบ่เป๋นมี บ่มีมัตสิยธรรมตระหนี่ เข้าของสาระเงินทอง เมตต๋าแผ่กว้าง เปิ้นตี้กล่าวอ้าง ยกย่องสรรเสริญ อยู่เจริญไปแล้ว บ่จ๋นและบ่กั้นอยาก คนบ่ใจ้คนใจ๋แคบ ตระหนี่ขี้เหนียว หันแก่ต๋นตั๋วใผ บ่ได้อวดได้อ้าง เถิงมีจักมาใผก็บ่ยินดี บ่ปราณีเมตต๋าเผื่อแผ่ หื้อตานแก่อาคนอนาถา มีใจ๋บ่อาจตัณหา มืดมอดห้วยมอด บ่าใดก็เอาตวยไปบ่ได้ เงินของกิ๋นของใจ๊ ตานตานจักเป๋นสะพานก๋ายขึ้นสู่จั๊นฟ้า ดังมีต้านมหาเศรษฐีคนนึ่ง จื้อว่าอนันตเศรษฐี เป๋นคนมั่งมี มีความสุขใจ๊จ๋า มีคาถาใจ๊คนตังหลาย มีหน้าต๋า มีแต่หน้าต๋าเป๋นคนตระหนี่ ขี้จิเหลือประมาณ จะกิ๋นจะตานก็ยากแต๊ดอย ก็หมุนมาเพราะอยากกิ๋นข้าวกิ๋นมื้อเดียวแต่เจ๊า เศรษฐีก็กั๋วข้าวของมันหมด บ่เมตต๋าใฝ่ใจ๋ดำหมดใบ สุดแต่เครื่องใจ๊ควรนอน ผ้าปอนๆ ของเก่าก็ปิดตี้ก็ขาด นุ่งผ้าขาด เสื้อดินก็ผาด พุดตวยไป บ่สมฐานะสังเวชใจ๋ แต่เศรษฐีจังไรนี้มันก็เหงาบ่อย เมื่อดับจิตต๋ายวันนาต๋ายไล่ ก็เข้าไปเกิดอยู่ใหม่ ร้องแม่ญิงจันตาน เป๋นคนขอตานกิ๋นเลี้ยงต๊อง เตียวอยู่จองจองเซาะหาของตาน มีแต่คนสงสารยอตาน ยินกิ๋นนะ ปอกู้มื้อไปวันวันนะ นับตั้งแต่เศรษฐีอายุเสี้ยงไข ก็มาปฏิสนธิในต๊อง ไปขอตานตี้ไหนบ่มีไป เอิดออกยกยื่นยอตาน โอตาคับมือก็ยังมาเป๋นตกปาน ไปขอกิ๋นขอตานตี้ไหนบ่ได้ อันนี้ก็คือกรรมเก่าของปางจาติก่อน เศรษฐีได้สร้างไว้ เพราะบ่ได้ตานนี้เป๋นคนจิตถี่ ละล้ำประมาณ จักกิ๋นจักตานก็กั๋วมันหมด มันเสี้ยง เกิดนางเกิดลูกมาก็บ่น่าจักเลี้ยง บ่เหมือนเผ่าเป๋นคนนา เหมือนปีศาจวิสัยอายเผ็ดยักษ์นาคน กรรมบันดลบันดาลตอบตาย นางก็อุ้มตวยไปเตียวยักษ์ใหญ่ เตียวก้อยขอตานเข้าป่าอาหาร บ่มีใผยื่นเหือ จะจกจ่ายก็บ่มีเงิน กรรมบังเอิญมาตอบตาย เศรษฐีได้ตุ๊กข์ยากไร้ไปล้น ก็เป๋นดังกล่าวมานี้แลนา มนุษย์คนตังหลายเอ๋ย จะอยู่เป๋นสุขตุ๊กข์นั้นต้องมีเมตตาธรรม สงเคราะห์จ้วยเหลืออุปถัมภ์ผู้ตุ๊กข์กาลนามกันยาก มนุษย์เฮานานา เปิ้นเกิดมาแก่เจ็บต๋าย มีไปหลวงร้อยแปดปันเก้า พระพุทธเจ้า มีพระกรุณา มีบัญจา อึสาวกแบ่งอยู่ข้าวปลาอาหาร จะตานแก่ภิกขุกัน ผู้บริสุทธิ์ละโมบตนเดียว บริจาคจาคะละนึกจะไป บ่ได้ถี่ได้เหนี่ยว เป๋นมักกะตะเตียวไปสู่โลกไปนา ทำบุญวางไว้ไปนา ป้อแม่ศรัทธา ป้อแม่เอาอาตังหลายได้ดับจิตใจ๋ ทัดดาฟังน้อมเอาธรรมกำสอนใส่กาบุญเป๋นนา เฝ้าฮักษาอายุติกาธรรม ถือว่าจาคานุสติก็บังคมสมเร็จเสด็จ เอ้า จบแล้วเน่อ แม่อุ๊ยดีสุพรหม บ้านดงปินหลวง และแม่เพ็ญขาวเตี้ย ตี้ได้ทำบุญอุทิศส่งกุศลหื้อกับป้อน้อยปาน แบ่งเงิน จินาอิ บ้านต้าจ๊าง แม่เพ็ญเนี่ย ศรัทธาญาติโยม เถิงแม้นจะพิก๋านตางก๋าย แต่ใจ๋เปิ้นบ่พิก๋าน ศรัทธาญาติโยม เพราะว่าแม่เพ็ญเนี่ยเป๋นคนใจ๋บุญใจ๋กุศล ก็อนุโมทนากับศรัทธาแม่เดือนเพ็ญ อนุโมทนากับโยมแม่นงรัก พิษทองจา เปิ้นว่า แม่ขอฮอมกัณฑ์เทศน์วันพูกนี้เน่อ เหรอ เออ อนุโมทนาสาธุ อนุโมทนากับแม่นงรัก พิษทองจา บ้านเหล่ายาวใต้เนาะ ขอบุญก๊ำบุญจู โยมแม่นงรักเนี่ย ศรัทธาญาติโยมก็เป๋นอุบาสิกาแหมคนนึ่ง ลูกเปิ้นเถิงได้ดิบได้ดี เจื้อกำป้อเจื้อกำแม่ อันเนี้ยแหละศรัทธาญาติโยม บุญตี้เฮาได้ทำไว้ โยมสุมารี กัญญา แม่เดือนเพ็ญ ทิมบาง โยมแม่แหมคนนึ่งก็เป๋นโยมอุบาสิกาขึ้นของเฮา กิ๋นตานตี้ไหนก็บ่ละบ่ทิ้ง บ่ละทิ้งวัดตั๋วเก่า บ่ละทิ้งวัดอื่น ก็ไปกิ๋นไปตาน เปิ้นก็มีกิ๋นมีใจ๋ อนุโมทนา อนุโมทนากับอำพร โยมน้ำเพชร โยมน้ำเพชรก็อนุโมทนาตวยเน่อ ลูกเจ๊าเนาะ ลูกเจ๊าดีละ ได้เป๋นเศรษฐี คนใดลูกขวายจั้งปาหื้อลูกได้เป๋นขี้ข้าเปิ้น ก๋านลูกเจ๊าเนี่ยได้ประโยชน์ในศรัทธาญาติโยม ประโยชน์ตี้หันศรัทธาญาติโยม เฮาไปตานเหตุตานก๋าน เอาง่ายๆ เกิดว่าเปิ้นประกาศในศรัทธาญาติโยม หื้อมาฮับของเน่อ เฮาไปก่อนนะ ได้เปรียบนะศรัทธาญาติโยม ไอ้คนตี้ลูกขวายเนี่ย โอ้โห เยียะหยังบ่ตันนะศรัทธา เปิ้นปอไปกั๋นนะ เป๋นป้อก๊าแม่ก๊าซ้ำยิ่ง ถ้าลูกขวายนะ บ่ตันกิ๋นเปิ้นนะ เปิ้นเปิดกั๋นละโละเลยอะ เฮายังบ่ได้เปิดร้านตวยเนี่ย ศรัทธาญาติโยมเนาะ ก็บ่ตันเปิ้นละ เพราะฉะนั้นเฮาจะมั่งมี เฮาจะร่ำจะรวย ก็อยู่ตี้ตั๋วเฮานั่นแหละ เฮาจะร่ำจะรวยตี้มาจากตี้อื่นเนี่ยมันยาก ก็ขึ้นอยู่กับตั๋วเฮาเนี่ยจะร่ำจะรวย เฮาจะมีความสุข เฮาจะมีความตุ๊กข์ ก็อยู่ตี้ตั๋วเฮาเนี่ย ความสุขความตุ๊กข์เนี่ย ศรัทธาญาติโยม ความตุ๊กข์บางครั้งเฮาก็เตียวเข้าหามัน มันบ่เจ้ของเฮา เฮาเตียวเข้าไปหา เฮาไปหาเรื่องหาราว สร้างปัญหาหื้อกับชุมชน เฮาสร้างหื้อกับตั๋วเก่า ความตุ๊กข์นั้นก็จะสุมในอกในใจ๋ กระทำหื้อจิตใจ๋เฮาเนี่ยขุ่นมัวไปตวย อาตมาภาพก็เลยน้อมนำพระธรรมเตสนาว่า นึกเถิงต้องตานใจ๋บานผ่องแผ้ว นึกเถิงตี้เฮาตานเดือน 12 เป็งเนี่ย ศรัทธาญาติโยม มันจิตใจ๋บานผ่องแผ้ว ก็นึกมีความสุข อย่าศรัทธา อะหยังจะเต้ามีความสุขตางใจ๋ ตางก๋ายเฮาเนี่ยปอทนได้ แต่ตางใจ๋เฮานี่ ตางใจ๋เนี่ย ศรัทธาญาติโยม ความตุ๊กข์ตางก๋ายบางคนว่าปอทนได้ แต่ถ้าตุ๊กข์ใจ๋ก็อยู่บ่ใค่ได้ ถ้าอาหารด้านจิตใจ๋ก็คืออะหยัง ก็คือหลักธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย ตี้อาตมาภาพได้นำมาเตสน์เตสนาหื้อศรัทธาญาติโยม อย่างแม่เพนเปิ้นเนี่ย ได้เอามาเตสน์ตานหื้อกับป้อน้อยปัน แม่เงินจินาอิ ขนาดป้อเปิ้นต๋ายได้ 10 ปี๋ 20 ปี๋เนี่ย เปิ้นยังบ่นึกเถิง เปิ้นยังบ่ละบ่ทิ้งเต๊อะ ศรัทธาญาติโยม ขนาดเปิ้นพิก๋านน่ะ เปิ้นยังมีความอดทนสู้ ศรัทธาญาติโยมคนใดตี้มือมี 10 นิ้ว ครบ 32 ประก๋านน่ะ จะไปจ๊า จะไปท้อ เอาแม่เพนขาวเตี้ยเนี่ยเป๋นอารมณ์เต๊อะ ศรัทธาญาติโยม แข้งเปิ้นจะมีแล้วเนาะ เปิ้นสู้ เปิ้นตั้งใจ๋ทำ อันเนี้ยบุญก็ก๊ำจูก๊ำจุน ลูกเปิ้นก็ตึงฟังธรรม ไปไหนไปได้หมด ศรัทธาญาติโยม น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์นี่ เปิ้นก็บอกว่า บุญนั้นก็เกิดขึ้นตี้เฮาทำ บุญนั้นมีสามบุญด้วยกั๋น ศรัทธาญาติโยม บุญตี้ในจาติปัจจุบันเนี่ย อันนี้อาตมาภาพเอากำสมเด็จโตมาอู้หื้อศรัทธาญาติโยม คือบุญในจาติปัจจุบันก็คือกำว่าบุญเนี่ยก็แปลแบบไทยๆ ว่าความดี ความสะอาดแห่งจิต เวลาได้ หื้อได้ขอ ได้หื้อของแก่พระสงฆ์ ก็เรียกว่าบุญ ส่วนในก๋านทำบุญในพระพุทธศาสนาก็เรียกว่าทำบุญ ส่วนในก๋านทำบุญในพระพุทธศาสนาในวัดในวาเนี่ยมีหลายวิธี แต่ตี้สำคัญยิ่งหื้อธรรมะเรียกว่าบุญกิริยาวัตถุสามประก๋าน ตี้ในพระพุทธศาสนาตี้เปิ้นได้ว่าในน้ำในธรรมก็คือ ตาน ศีล ภาวนา ญาติโยมตังหลาย อันนี้บ่ใจ้กำอู้ของอาตมาภาพนะ มีคนไปถามสมเด็จโต ศรัทธาญาติโยมว่า เกิดเป๋นคนยากไร้ทรัพย์สมบัติเนี่ย จะทำบุญอะหยังดีหา สมเด็จโตเมื่อมีสมัยเปิ้นมีจีวิต เปิ้นก็ตอบว่า ก๋านทำบุญเนี่ย บ่จ๋ำเป๋นต้องมีทรัพย์มีสินมีเงินทองหรอกเนี่ย อันนี้กำสมเด็จโตนะ ศรัทธาญาติโยม สามารถตี้จะร่วมทำบุญได้ แถมยังประหยัด นั่นคือก๋านฮักษาศีลและก๋านภาวนา ซึ่งสองอย่างเนี่ย บ่จ๋ำเป๋นต้องใจ๊เงินใจ๊ทอง อานิสงส์ได้ผลบุญนักกว่าก๋านหื้อตาน เปิ้นว่าอี้ มันง่ายดี แต่สำหรับก๋านฮักษาศีลภาวนานี่ต้องเสียเวลาก๋านปฏิบัติ จึงฮู้สึกว่าทำยาก ก๋านทำบุญน่ะทุกอย่างโยม เปิ้นบอกโยมต้องเข้าใจ๋ว่าเพียงแต่เฮาตั้งใจ๋ มีเจตนาทำบุญเต้าอั้น โยมก็จะได้กุศลแล้ว แต่บุญตี้เป๋นส่วนน้อยนั้นก็คือบุญเต๋มๆ ก็มีสามอย่างคือตาน เนี่ย ตี้อาตมาภาพถึงได้มาเตสน์เนี่ย ตานคือก๋านหื้อ หื้อเงินหื้อทอง จะทำนักทำน้อยก็แล้วแต่เจตนาของบรรดาศรัทธาต้านผู้ฟังตังหลาย อย่างวันนี้แม่เพนเปิ้นก็ได้ทำบุญกัณฑ์เทศน์น่ะ บ่ใจ้นักบ่ใจ้น้อย ก็เปิ้นเกิดเจตนาศรัทธา อาตมาภาพก็ทำเจตนาตี้เปิ้นต้องก๋าน เปิ้นก็จะมีความสุข เปิ้นตั้งใจ๋ว่า โอ้ จะเอาบุญเนี่ย หื้อป้อหื้อแม่เปิ้นน่ะ เปิ้นเจื้อเรื่องบุญน่ะ เจื้อเรื่องกรรม และบุญนั้นก็เกิดกับเปิ้น ศรัทธาญาติโยม ศีลตี้พวกเฮาสังเกตเวลาญาติโยมจะหันว่า ก่อนจะเปิ้นจะทำบุญสุนตานน่ะ เปิ้นจะหื้ออี่ป้ออี่แม่น่ะ ฮับศีลเสียก่อน ตี้ปู่อาจ๋ารย์จึงนำ ตี้จึงปาอี่ป้ออี่แม่ทำขนาดนั้น ฮับศีลเน่อเนี่ย ปู่อาจ๋ารย์ก็จะอาราธนาเหีย ขอศีลจากตุ๊เจ้า อาราธนา มะยัง ภันเต วิสุง พ่อง ติสรเณ พ่อง เนี่ย ตี้ศรัทธาญาติโยมตี้เฮาไปวัดอะ ตี้ไปทำพิธีก๋าน อี่ป้ออี่แม่ก็ตึงจะหันลอ ตี้ไปสลากก็ดี ไปขึ้นบ้านใหม่ก็ดีอะ เปิ้นตึงถามว่า เอ้า ต่อไปเจิญเจ้าภาพ เจ้าภาพจุดเทียนธูปปู๋จาพระรัตนตรัยเนี่ย โฆษกเปิ้นตึงว่า อี่ป้ออี่แม่ลองสังเกตอะ อันนี้ก๋านเริ่มต้นนี่จะทำบุญน่ะ แล้วเมื่อเริ่มต้นแล้ว อ๋อ เจิญเจ้าภาพประเคนขันศีลเนี่ย เจ้าภาพก็ประเคนขันศีล ปู่อาจ๋ารย์ก็จะนำและศรัทธาญาติโยม ตุ๊เจ้าก็หื้อศีลศรัทธา ศีลเนี่ยเปรียบเหมือนน้ำอันมาล้างของกิ๋นของตาน ล้างจิตล้างใจ๋เฮา จิตใจ๋เฮาถ้ามันบ่สะอาด มันอยู่ไหนมันตึงบ่ม่วน ศรัทธาญาติโยม ถ้าจิตใจ๋มันสะอาด จิตใจ๋มันดี อยู่ไหนก็ตึงม่วน กิ๋นกั๋นหยังก็ตึงลำ เนี่ย อาตมาภาพจึงบอกว่า อาตมาภาพน่ะเป๋นคนใจ๋ของคนเฒ่า อู้หื้อคนเฒ่าเข้าใจ๋ แล้วนำไปประพฤติปฏิบัติเป๋นแบบเป๋นอย่าง อี่ป้ออี่แม่เนี่ยเหมือนปิม ปิมดอกเสา ถ้าปิมมันดี ปิมมันบ่ฮั่ว เสามันก็ออกงามลอ ศรัทธาญาติโยม เสามันก็ออกงาม อันเนี้ยอาตมาภาพจึงได้นำธรรมนี้มาเตสน์หื้อศรัทธาญาติโยม หื้อได้สดับฮับฟัง ตานะ ตานะก็คือก๋านหื้อตานวัตถุสิ่งของตี้เฮาหามาได้นะ สะอาดสะอ้าน เฮามีเจตนาดีในก๋านหื้อตาน ในตี้เฮาหื้อตานน่ะ เจตนาเฮา จิตใจ๋เฮาบ่ขด เฮาบ่ขี้มิ่ง เฮาบ่หยัง บุญเนี่ย บุญนั้นมันก็จะเติ้งแฮงขึ้น ศรัทธา มันก็จะแฮงขึ้น มันก็จะไปรอดไปเถิงสิ่งตี้เฮาต้องก๋าน สิ่งตี้เฮามุ่งมานะ ตี้เฮามีความมานะ ตี้เฮาจะทำบุญไปหื้อคนนั้นคนนี้อะ ตานะ ก็คือก๋านหื้อตาน ศีละ คือก๋านฮักษาศีล ฮักษาศีลอย่างตี้อาตมาภาพว่า